އާދެ، އެއަށްފަހުގަ އެންމެ ފަހު ނުކްތާގެ އެބަހީ 104 ނުކްތާގަ ބަޔާންވި އައްތަޙިއްޔާތުގަ ވާރިދުވެފައިވާ ލަފްޒުތައް ޝޭޚް ޝަރަޙަ ކުރެއްވި. التحيات لله والصلوات والطيبات. ޝޭޚް ވިދާޅުވަނީ، އައްތަޙިއްޔާތުގެ މާނަޔަކީ ކޮބާ ހެއްޔެވެ؟ އައްތަޙިއްޔާތު އެ ލަފްޒު. އޭގެ މާނަޔަކީ ތަޙިއްޔާއޭ، އެބަހީ ސަލާމޭ. الصلوات، ޞަލަވާތުގެ މާނަޔަކީ އެއީ صلوات لله، އެންމެހާ ޞަލަވާތްތަކެއް، އެބަހީ ނަމާދުތަކެއް ﷲ އަށޭ. ﷲ އަށޭ. އެގޮތުން ފަރުޟު ނަމާދެއް ކަމުގަ ވީ ނަމަވެސް، އަދި ސުންނަތް ނަމާދެއް ކަމުގަ ވީ ނަމަވެސް، އަދި ޝޭޚް ވިދާޅުވި ބައެއް ޢިލްމުވެރިން الصلوات މި ލަފްޒުގެ ތެރެއަށް ޝާމިލް ކުރައްވާފައިވޭ، ﷲ ޖައްލަ ވަޢަލާއަށް އަދާ ކުރެވޭ އެންމެހާ އަޅުކަންތަކެއް. العبادات لله، ﷲ ޖައްލަ ވަޢަލާއަށް އަދާ ކުރެވޭ އެންމެހާ އަޅުކަންތަކެއް މިތާގައި މި الصلوات لله މިތަނުގެ ޞަލަވާތުގެ ތެރެއަށް ވަދޭ. އެއަށްފަހު ލަފްޒުގަ ބަޔާންވެގެންވީ الطيبات. الطيبات ގެ މާނަޔަކީ ﷲ ޖައްލަ ވަޢަލާއަށް ރިވެތި ޙަމްދާއި އަދި ސަނާގެ ބަސްފުޅުން ސަނާ ކިޔުމޭ. އެއަށްފަހު ޝޭޚް ޛިކުރު ކުރެއްވީ 105 ވަނަ ނުކްތާޔާއި 106 ވަނަ ނުކްތާ. ثم يكبر، އެއަށްފަހު ތަކްބީރު ކިޔާނީއޭ. ويصلي باقي صلاته بالفاتحة في كل ركعة. އަދި ނަމާދުގެ ބާކީ ބައި ކޮންމެ ރަކުޢަތެއްގަ ފާތިޙާ ސޫރަ ކިޔަވާ ކުރާނީ. ޝޭޚް މި ދެ ނުކްތާ ޛިކުރު ކުރުމަށްފަހު ވިދާޅުވީ، މި އައްތަޙިއްޔާތުގަ ބަޔާންވެގެންވި ބައެއް ސުންނަތް. ޝޭޚް ވިދާޅުވީ، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމާދު، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާފައި އޮތް ހިނދު، އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ނަމާދުގަ ކުރެއްވި އެންމެހާ ޙަރަކާތްތަކާ ޢަމަލުފުޅުތަކެއް، އޭގެ ސިފަތަކެއް ބަޔާންވެފައިވޭ. އެގޮތުން ޝޭޚް ވިދާޅުވީ، އައްތަޙިއްޔާތުގައި އިންނަ މީހާޔަށް ބަޔާންވެގެންވާ ސުންނަތްވެގެންވީ އަން ޢަމަލަކީ، އިނގިލިން އިޝާރާތް ކުރުމަށް މާލެ އިނގިލި މިހެން ސީދަލަށް ދިގުކޮށްފަ ބެހެއްޓުމޭ. މި ސުންނަތަކީ ވާރިދުވެފައިވާ ސުންނަތެކޭ. އެގޮތުން ޞަޙީޙު މުސްލިމުގަ އިމާމް މުސްލިމް ރިވާ ކުރައްވާފައިވޭ. އެގޮތުން ޝޭޚް ވިދާޅުވީ، ޞަޙާބީ ވިދާޅުވެފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ އައްތަޙިއްޔާތަށް އިށީނދެ ވަޑައިގެންނެވުމަށްފަހުގަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަނާއަތްތިލާގެ، ކަނާއަތުގެ އަތްޕުޅު، ކަނާތްޕުޅުގެ އަތްތިލަފުޅު ބާއްވަވައޭ. ކަނާތް ފައިޕުޅުގެ ކަކުލު މައްޗަށް ބާއްވަވައޭ. ބާއްވަވައޭ. އެއަށްފަހު ޝޭޚް ވިދާޅުވީ، ރިވާޔަތުގައިވޭ، وقبض أصابعه، އަދި އިނގިލިފުޅުގެ އެންމެހާ، އަދި އަތްތިލަފުޅުގެ އެންމެހާ އިނގިލިފުޅުތަކެއް ލައްޕަވާ ލައްވައި، އަދި އިޝާރާތް ކުރައްވައި بإصبعه التي يلي الإبهام. އަދި އިބްހާމް އެއީ މިއިނގިލި، މިއިނގިލީގެ ކައިރީގަވާ އިނގިލިން އިޝާރާތް ކުރެވޭ މާނަޔަކީ މިގޮތަށް ސީދަލަށް އެ އިނގިލި ބަހައްޓަވައި. ދެން ޝޭޚް ވިދާޅުވަނީ، އެގޮތުން އެ އިނގިލިފުޅު ބަހައްޓަވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިނގިލިފުޅު އެފަދައިން އިޝާރާތް ކުރައްވާ ބަހައްޓަވަނީ ޤިބްލަޔާ ވީ ފަރާތަށް މާނަ ޤިބްލަޔަށޭ. އަދި ވާތްޕުޅު، އަދި ވާތްޕުޅު، އަތްތިލަފުޅު، އަދި ވާތް ފައިޕުޅު މަތީގަ ކަކުލުފުޅު މައްޗަށް ވާގޮތަށް ބާއްވަވައި. ޝޭޚް ވިދާޅުވީ، މި ދަލީލުން ބަޔާން ވެގެންދޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ސިފަ އެއްވެސް ގޮތަކަށް ދޫކޮށްލާފަ ނުވާކަން ބަޔާންވެގެންދޭ. އެއަށްފަހު ޝޭޚް ވިދާޅުވަނީ، އައްތަޙިއްޔާތުގައި އިންނަ މީހާޔަށް ބަޔާންވެގެންވީ ސުންނަތް ޢަމަލުތަކުގެ ތެރޭގަ އަދި ވޭ. އެގޮތުން އޭނަ އެ އިނގިލިން އިޝާރާތް ކުރުމަށް އިނގިލި ނެރެފަ ނުވަތަ ސީދާކޮށްފަ ވާއިރު، އައްތަޙިއްޔާތުގައި އިންނައިރު އޭނަ، އޭނާގެ ލޮލުގެ ނަޒަރު، މާނައަކީ އޭނާގެ ލޮލުން އޭނާ ބެލުމަށް ސުންނަތުގައި ވާރިދުވެފަ ވަނީ އެ ދިގުކޮށްފައިވާ ނުވަތަ އިޝާރާތްކޮށްފައިވާ އިނގިއްޔަށޭ. ޝޭޚް ވިދާޅުވީ، އަދިވެސް ސުންނަތުގައި ވާރިދުވެވޭ އެ އިނގިއްޔަށް ބެލުން ގިނަ ޙަދީޘްތަކެއްގައި. އެގޮތުން އިމާމު ނަސާއީ، އަދި އިބްނު ޚުޒައިމާ، އަދި އިބްނު ޙިއްބާންގެ މި އެންމެހާ ޙަދީޘްތަކުގަ، ރިވާޔަތްތަކުގަ ވާރިދުވެގެންވޭ، އައްތަޙިއްޔާތަށް އިންނަ މީހާ އޭނަ އިޝާރާތްކޮށްފައިވާ އެ އިނގިއްޔަށް ބެލުން. އެއަށްފަހު ޝޭޚް ވިދާޅުވަނީ، ބައެއް މީހުން، އެބައި މީހުން މި އިނގިލި މިގޮތަށް ސީދާކޮށް އުފުލާފަ ނުބަހައްޓޭ، އިއްލާ އައްތަޝައްހުދުގަ ކިޔާއިރުގަ، أشهد أن لا إله إلا الله މި ކަލިމަ ގެންނައިރޭ އެ އިނގިއްޔަށް އިޝާރާތްކޮށްގެން އެބައިމީހުން ހަދަނީ. ޝޭޚް ވިދާޅުވަނީ، މިފަދައިން އެއްވެސް ޙަދީޘެއްގަ ވާރިދެއް ނުވޭ، އަދި މީ އިނގިލި އެގޮތަށް އިޝާރާތް ކުރުމަށް އޮތް މައުޟޫޢެއް ކަމުގައިވެސް ނުވޭ. އަދި މީ وهذا خطأ، މީ ކުށެއް ކަމުގައި ވޭ. އެހެންވީމަ އިސްވެ ބަޔާންވެދިޔަ ގޮތަށް ޝޭޚް ވިދާޅުވަނީ، އައްތަޙިއްޔާތުން ފަށައިގެން ނިމެންދެންވެސް އިނގިލި އިޝާރާތް ކުރުމެއް ވަކި ތަނަކަށް ޚާއްޞަވެފައެއް ނުވޭ. ދެން ޝޭޚް ވިދާޅުވަނީ، އިނގިލި ޙަރަކާތް ކުރުމާ މެދުގައި ޝޭޚް ވިދާޅުވީ، ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލަކީ އިނގިލި ޙަރަކާތް ކުރުމެއް ނުވާ ކަމެއް. އަދި މި މައުޟޫޢުގަ ވާރިދުވެފައިވާ އެންމެހާ ޙަދީޘްތައް ވަނީ މަޢުލޫލު، އެބަހީ އޭގަ ބަލިކަށިކަން އެކުލެވިފައިވާ، ބަލިކަށި ސަބަބުތައް އެކުލެވިގެންވާ ޙަދީޘްތަކެއް ގޮތުގައި އެ ރިވާޔަތްތައް ވަނީ.